ាយូរអង្វែងសូមអនុមោទនាស្ដាប់ដូចតទៅនិមត្តោរតនតយសៈខ្ញុំព្រះអង្គសូមនមស្ការចំពោះព្រះរតនត្រ័យដោយសេចក្តីគោរពខ្ញុំប្រកាសសូមឬក៏ទូព្រះអង្គខ្ញុំសូមក្រាបថ្វាយបង្គំចំពោះសម្ដេចសង្ឃទាំងពីរគណៈសម្ដេចសង្ឃនាយកសម្ដេចសង្ឃនាយករងនិងព្រះមន្ត្រីសង្ឃគ្រប់ឋានានុក្រមទាំងអស់ដោយសេចក្តីគោរពនិងថ្វាយបង្គំចំពោះព្រះគ្រូចារិកាវត្តសំពៅមាសដោយសេចក្តីគោរពនៅមួយលើចម្រើនពរដល់ញាតិញោមពុទ្ធបរិស័ទទាំងអស់នៅក្នុងព្រះរាជាណាចក្រកម្ពុជាដែលបានស្ដាប់នៅព្រះធម៌ទេសនារបស់មកពីនឹងទាំងពីរព្រះអង្គនៅក្នុងបន្ទប់ផ្សាយចឹងមានថ្ងៃនេះមានពីរព្រះអង្គខ្ញុំប្រកាសសន្តោសកតិរោហ៊ីហេងនិងគុណចាស់ង៉ែតប៊ុនឿននឹងពីរព្រះអង្គដើម្បីចែកចាយចែកជូននៅពុទ្ធអាវាទដល់កណ្ដាគុណចាស់និងញាតិញោមពុទ្ធបរិស័ទឬក៏បងប្អូនដែលបានជុំចូលមើលនៅក្នុងគេហទំព័រនៅរបស់វត្តហ្នឹងអញ្ចឹងថ្ងៃនេះសមភាពទាំងពីរព្រះអង្គដើម្បីចូលមកស្វាគមន៍ញាតិញោមបងប្អូនទាំងអស់ដែលបានស្ដាប់នៅពោះដូនពេញហ្នឹងផងហើយនឹងនៅគេហទំព័ររបស់វត្តហ្នឹងផងដែរអញ្ចឹងថ្ងៃនេះខ្ញុំកណ្ណាទាំងពីរព្រះអង្គបានចូលមកនឹងដើម្បីសម្ដែងនៅអវតារនុសាសនីរបស់ព្រះមេភីដែលព្រះអង្គបានត្រាស់ដឹងនៅអនុត្តរសម្មាសម្ពុទ្ធញ្ញាណនឹងដែលបន្សល់នៅមរតកធម៌ជាច្រើននៅក្នុងពុទ្ធនៅក្នុងសាសនាមណ្ឌលទាំងមូលនឹងដែលញាតិញោមពុទ្ធបរិស័ទដែលប្រព្រឹត្តនៅក្នុងប្រមជ្ឈយធោឋានៈសិល5សិល8និងជាដើមហើយនៅបងប្អូនក៏មានគុណធម៌ដែរដែលថាការឋានៈការឲ្យទានជាដើមហ្នឹងក៏ជាគុណធម៌មួយដែរនៅក្នុងការទ្រទ្រង់និងនៅសេចក្តីល្អគ្រប់យ៉ាងនឹងដែលយើងកើតមកជាមនុស្សនឹងដែលជាអ្នកមួយមានសទ្ធានឹងទទួលយកនៅពុទ្ធអាវាទនឹងដែលជាអាវាទមួយនឹងដ៏ថ្លៃថ្លានឹងដ៏ឧត្តមដ៏ឧត្តមឧត្តមឬក៏ថាជារតនៈមួយដែលយើងគួរយកមកនឹងដាក់នៅក្នុងភិជនៈគឺសរីរៈរាងកាយរបស់យើងនឹងជាភិជនៈនឹងដែលយកមកនឹងផ្ទុកនៅក្នុងខណ្ឌសណ្ដានរបស់យើងនៅក្នុងហរតីនៅក្នុងហតយៈនិងនៅក្នុងសណ្ដានចិត្តរបស់យើងគ្រប់គ្នានឹងអញ្ចឹងដែលព្រះមេភិបព្រះអង្គបានត្រាស់ដឹងនៅអនុត្តរសម្មាសម្ពុទ្ធញាណអនាវរណញាណនិងសពញ្ញុតញាណអញ្ចឹងញាណរបស់ព្រះអង្គនឹងគឺគ្របដណ្ដប់ទៅលើសត្វលោកនឹងទាំងអស់ទាំងមនុស្សនិងទេវតានឹងដែលប្រាថ្នានឹងចង់បាននឹងនៅសេចក្តីល្អនៅបញ្ញាដើម្បីរួចផុតចាកទុក្ខនឹងចេញអំពីវដ្ដនេះនឹងប៉ុន្តែព្រះរាជបុគ្គលទាំងឡាយលោកបានដើរចេញពីវដ្ដនេះហើយនឹងរួចផុតនៅចាករួចផុតចាកទុក្ខនឹងពីកិលេសមីនឹងជាគ្រឿងសាមងនៅក្នុងចិត្តប៉ុន្តែនៅតែយើងនឹងជាជំហានដំបូងជាជំហានដំបូងទាំងកណ្ណាគុណចាស់ញាតិញោមទាំងបងប្អូននឹងដែលបានស្ដាប់នៅព្រះធម៌ទេសនាទៅតាមគេហទំព័រនេះក្ដីនឹងដែលទើបតែមានសទ្ធាថ្មីថ្មីអញ្ចឹងនៅក្នុងការទទួលនៅអាវាទដែលផ្ទុកនៅក្នុងខណ្ឌសណ្ដានរបស់យើងនឹងហើយចឹងធ្វើឲ្យយើងមានសទ្ធានិងមានសទ្ធានិងជឿថ្លានិងជឿជាក់ទៅលើពុទ្ធអាវាទដែលប្រសងគ្រប់ព្រះអង្គឬក៏ធម្មកថាឬពហុសូត្រគ្រប់ព្រះអង្គនឹងបានពំនាំនៅ
นังอวาตีนุศาสนาหรือก็ทาจีปุตวจนะรบบพระมิวเพียนังโยกหมกใจจูนนังประเกณใจจูนตะดอลกันนักุญจนังยินยมนังโอบโอนตะอ้อบานยุลจุดเจียบนกนกขันสันดานนังได้พระองค์บานตรัสดังนังตรัสดังดมบงนังตรัสดังดมบงจึงเต๋อจึงมีนตายมือองไอนังได้พระมิวเพียพระองค์มีนเมตตาการณนาจมพุสัตย์อย่างไรหนึ่งหนึ่งจังบองประมาณเมื่อท่าทูรบบองนั้นคือชื่อเชื่อนะจังบานพรมหนึ่งสหปฏิพรมบานจมกรตนีหนึ่งพระองค์ดำใบสมได้ทูสร้อยสรบหนึ่งติดตามเพลาจัดกลุ่มนัดรบบสัตย์อย่างไรหนึ่งจังบานพระองค์เมียนเมตตาจุมปูสัตว์ต่างหลายนังเตียงมนุษย์นังเตวดานังจับดามบากบังหานนังประทัวนังเปรียบไหนนังระบบเปรียบเพียนกขนมศาสนาบนดลหรือก็ศาสนาพระมจิตทัวนกขนมประศาสนาระบบเปรียบเพียพองได้นังเจ้าพระองค์ปราในกำลังรถนังพองปราในกำลังนังกำลังบรรจุนกน้องปุตตะวันตามปัญญานังพองนังจังบอกปราเตียงปีได้สักกะระนาติคุณรบบพรมิพีอนัตโตตสัตโลกได้เมียนเครื่องสามองนกนงเจ็ดคลาตือหนังกันตัดตามศาสนาเตยนังกันบทปฏิบัติข้อจังเตอปองดำร้องเนื้อติดเทหนังเตียงศาสนาเตยหนังเตียงมนุษย์หนังเตวดาจับองบายใจเนื้อกาบิพีหนังกาบิพีระบบเป็นมิพีหนังนกนงนกพองได้หนังดำใบประมาณมือในสัตว์โลกนั่งสัตว์โลกได้กูตรัสดังนั่งมันกูตรัสดังนั่งจังสมนันยันรบบอ่อนนั่งคือครบดันดับต่อสัตว์โลกนั่งครบนั่งครบตีกันหลายจังบ้านเราขนมกับปีทอมบอดได้โลกปุ่นโยธาประพุทธต่างหลายนั่งได้ปองนั่งได้ปองปิจารณาหนังขนมบุตรไงนังปีดองประปุดนะหนังจังเปลจิตพลือนังปองหนังประมาณเมื่อสัตว์หนังปีกระดับจักรวาลนังหมกก่อนตะกอดหนังตาสัตว์นาคละได้เมื่ออุปนิสัยนังขนมกาจุยสอยสรองหนังจุยดำรองติดเทได้การข้อหนังเอาศาสนาเตยจังเตยจังปองดำรองเนติดเทอยยุลตรำตรองนังก้นประปุดแต่ไม่ดองจึงดับไปเหล่านี้พระองค์พิจารณาในประกันระบบพระองค์นั้นโดยกรณาติกลจมพุสัตต่างหลายนั้นปีกลก็เตอกระดับจักรวาลจึงพิจารณานั้นเตอหนึ่งหมกนั้นครองบุตรทั้งหลายนั้นปีดองอับเรียปีดองนั้นดับใบอ้อยสัตว์โลกนั้นคือบานตรักดังหนอทัวตุบใบทาพระองค์อดเมียนอุปนิสัยจมวยนบกโกลนังกระดาวิปนใต้พระองค์อาจเมียนสาเวียนังจุมนูนังสาเวียจุมนูนกนงกาพระดอลเนื้ออวาตีนุสาสนัยหรือก็ปุตตมราระบบเปรมิวเพียพองได้นังได้ประเทระนังปอมน้อมเนื้ออวาตีนุสาสนัยเตียงมูลนังโยกตือนังสมดายใจใจตะดอลปปุสัตต่างหลายจังประปุสัตนาได้เมียนอปานิสัยนกขนมนังนกขนมสำนันเยียนหรือก็นกขนมเยียนระบบประเทระจังเปรียบเพียบอ๋องพัดดอลนังพเตนุสดอำนาจนังเอาตือประเทระนังจุกาเตคละตัวแต่ปราฤทธิ์สันนังตัวแต่ปราฤทธิ์สันดำใบบ่มบะนุในเครื่องจักรเส
นั่งคือกิเลสมีอันของขันสันดานนั่งหายบันปราอาวัติยนุสาสนัยจัมปุสัตโลกนุพองได้จังโดยเลิกจิตอุติหอมุ้ยโดยมาเกาสิยะมาชะระยะสัตไทยนุได้สัตไทยกำนันนะจังปุองอดអត់ទៅប្រោសដោយខ្លួនឯងទេចឹងព្រះអង្គបញ្ជូនព្រះមហាមុគលានដែលជាអ្នកកំពូលខាងរិទ្ធណានឹងខាងរិទ្ធចឹងទៅចឹងប្រើតតប្រើរិទ្ធសិនបានប្រើពុទ្ធអវាទបានប្រើនៅនឹងនៅប្រពុទ្ធវចនៈរបស់ព្រះអង្គហ្នឹងទើបបានត្រាស់ដឹងនធូរនឹងចឹងព្រះអង្គមើលឧបនិស័យសត្វនឹងដែលគួរត្រាស់ដឹងនឹងមិនគួរត្រាស់ដឹងហើយព្រះអង្គអាចសំដែងទៅព្រះអង្គអាចទៅប្រោសផ្ទាល់ឬក៏ប្រើសាវកទៅជំនួសនឹងអញ្ចឹងសាវកទាំងអស់នឹងច្រើនណាស់នឹងទាំងប្រើខាងរិទ្ធនឹងក៏មាននឹងប្រើខាងបញ្ញានឹងក៏មានដែលបញ្ញានឹងគឺប្រើដោះស្រាយនៅនឹងពួកបរិពាជុអីហ្នឹងខាងព្រះសរិបុត្រហ្នឹងគឺខាងអ្នកបញ្ញានៅក្នុងការដោះស្រាយវាទៈខាងអ្នកមានប្រាជ្ញាច្រើនហ្នឹងនៅក្នុងការទម្លុះទម្លាយរឿងបញ្ហានៅជុំវិញព្រះពុទ្ធសាសនានឹងអញ្ចឹងរឿងរ៉ាវទាំងអស់ដែលព្រះអង្គមានករណាទីគុណចំពោះសត្វលោកនេះគឺព្រះអង្គអាចត្រាស់ដឹងនៅអនុត្រសម្មាសម្ពុទ្ធញ្ញាណហើយជាបង្អែកដ៏មាំនៅព្រះអង្គបានត្រាស់ដឹងជាប្រពុតហើយមានធោះនឹងជាប្រពុតមានធោះរបស់ព្រះរហន្តនឹងអញ្ចឹងថាព្រះអង្គដើរទូជាព្រះរហន្តហើយមានធោះជាបង្អែកគឺព្រះរហន្តហ្នឹងគឺអាចប្រើនឹងទៅតាមនឹងពុទ្ធអវាទនឹងក៏បានប្រើទៅតាមកម្លាំងរិទ្ធនឹងក៏បានទៅតាមសត្វលោកទៅតាមពពួកនឹងមនុស្សឬទេវតាឬក៏ពួកយក្សដូចជាអលបកយក្សជាដើមដែលអំនួតឬក៏ភាពក្អេងក្អាងដោយរិទ្ធណាដោយកម្លាំងខ្លាំងរបស់ខ្លួនអញ្ចឹងទៅអញ្ចឹងបងប្រើទៅតាមសត្វលោកដែលមាននឹងឧបនិស័យនឹងឬក៏មានខាងរិទ្ធនឹងដើម្បីបំបាក់ផ្នែកខាងរិទ្ធនឹងសិនហើយបានបញ្ចូលទៅក្នុងអវតារនុសាសនីឬក៏ពុទ្ធវចនៈរបស់ព្រះអង្គហ្នឹងដើម្បីឲ្យសត្វលោកឲ្យពពួកយក្សនិងទេវតាឯហ្នឹងបានត្រាស់ដឹងនូវធម៌ចូលទៅក្នុងកន្លងអញ្ចឹងមិនថាបំបាក់ហើយឲ្យគ្នាចាញ់អញ្ចឹងទៅនឹងអាប់មុខអាប់មាត់នឹងអត់ទេអញ្ចឹងដូចថាគេលើកជាសុភាសិតមួយល្បែងគេថាអ្នកឈ្នះមុខខ្លាញ់អ្នកចាញ់មុខសេះណាអញ្ចឹងគេលើកជាសុភាសិតណាប៉ុន្តែនៅក្នុងពុទ្ធតម្រាស់របស់ពុទ្ធនោះគឺអត់ទេណាអញ្ចឹងឲ្យបំបាក់ផ្នែករិទ្ធទៅឲ្យបញ្ចូលនៅនឹងមនោគមផ្នែកពុទ្ធសាសនានឹងមកពីម្នាក់និងអាគមម្នាក់នឹងប្រែចិត្តអាគមនឹងប្រែថាមកចូលទៅបញ្ចូលទៅក្នុងផ្លូវចិត្តឲ្យចូលក្នុងកន្លងធោះឲ្យបានដល់ពុទ្ធជាទីពឹងទៀតឲ្យត្រេកអរជាសាវករបស់ពុទ្ធទៀតអញ្ចឹងវាអស្ចារ្យកន្លែងហ្នឹងសូម្បីថាសាសនាដតីហ្នឹងអត់មានហើយនឹងមនុស្សបុរជនយើងហ្នឹងក៏ច្រើនតែបំបាក់ឲ្យគ្នាអៀនខ្មាស់អញ្ចឹងទៅនឹងអាប់អោនចឹងទៅហើយអត់ជួយស្រោចស្រង់គ្នាទេប៉ុនពុទ្ធអត់ទេចាឲ្យទាំងផ្ដាល់ទាំងពីរណាផ្ដាល់ទាំងពីរបំបាក់ឲ្យចោលអតិថិចាស់ឲ្យប្រើតិថិការយល់ត្រូវនឹងថ្មីឲ្យឲ្យដើរទៅតាមកន្លងពុទ្ធទៀតកណាសុំជួបរួមប៉ុណ្ណឹងប្រគេនគុណចាស់ងាត់បុណ្យឿនដើម្បីសម្ដែងតេតងទៅនឹងករណាទីគុណរបស់ព្រះមេភិកណាសុំរតនាណាកណាសាធុអរគុណគុណចាស់ក្នុងរឿងចំណែកណាដែលតេតិនជាមួយនឹងតេជានុភាពនៃព្រះសម្មាសម្ពុទ្ធដែលគ្របបណ្ដប់លើណាសត្វលោកទាំងឡាយណាទាំងមនុស្សទេវតាដែលធ្វើឲ្យមនុស្សទេវតាទាំងឡាយឯណានេះមួយបានមកណាជ្រក់កោននៃមូលពុទ្ធសាសនាហើយធ្វើឲ្យគុណចាស់ញាតិញោមដែលជាអ្នកចូលជ្រក់នោះណាបាននៅមូលកណាជាទីត្រេកអរណាហើយមិនត្រឹមតែបានត្រឹមតែមូលតិចកាយតែប៉ុណ្ណឹងទេ
นะคุณจ้าญาติโยมอาจแบ่พลายปากาปีดามเชื่อนู่หมอกตัวตูตีนตีนะจ้องเย่ถ้าพลายเชื่อนู่ขนมพุทธศาสนาหนังวิมีนบูนจังนะถมถมนะไปยังเย่ดอยจราอันติดยังเย่ถ้ามีนปมใบนะมีนสอดตาปัตเมียสอดตาปัตพอลสักตีกิมิเมียสักตีกิมิพอลอนาคิมิเมียอนาคิมิพอลอรหัตเมียหนึ่งอรหัตพอลนี่ไอ้ได้จีพลายนะระบบพุทธศาสนาได้ยังบานมาโจหายก็ยังบานเบะพลายนึกแต่ตูดเตียนช่างกุญแจยินยอมพลายเชยนี่นะโรคพลายเชยนะในมวยขนมโลกเอาไปช่างวิปัสสาวิเชียงดอยพลายเชยขนมพุทธศาสนานี่มันเมียนเตได้ยังแต่ตูดเตียนหายคือเมียนเจ็ดจองแต่ตูดเตียนเตียนนะชันหายจองชันเตียนนะแต่สำหรับอาหารขนมโลกนี้เป็นปัจจุบันนี้เวียมอาเดะอุมาธนสะเมื่อคนจะหยิบโยมไอ้ชันไอ้ตัวตูดเตียนไอ้เอาสมรก็โกรอทงายเมื่อทุนเราหนังนะปนแต่ในอาหารจังหันหรือก็ตะพลายเชื่อในพุทธศาสนาตัวตูดเตียนอดเจนนายเดะนะอดท้าโออันชันแบบปนนั่งฉบชันไอ้นะอันตัวตูดอันโฮแบบปนนั่งฉบโฮไปไม่เน่คือจองโฮบให้จองโฮบเตียนโฮบพลายตีมวยนั่งให้ตายช่างบบปนนั่งอายุตุ่มรำพลายตีปีช่างอย่างนาพลายตีใบตีบุญช่างอย่างนาเต้าในช่างยังจองสำดาวท้าตายยึดบ้านสิกได้ศพอย่างนาเต้ากรอนแต่กุญแจหยิบโยมบ้านตรำแต่มวยมวยปอลเต้าในบรตนาไตรเพื่อเอายึดบ้านศพนะบบปนนั่งตาเฮ้ยเนี่ยจุดตุ่มรอมตัวดอลดอลสาวตาปันบุโกลตีดสักเตียกีมีบุโกลตีดอนาเกมีบุโกลตีดอาระหัตตอาหอนเตียนตาวีนะวิออจาปนาสิกได้สกนุ่งวิกาดลางดอสัตว์โลกนู่นอย่างน่านกนุ่งจำนายนี่ไอ้ได้คุณจะหยิบโยมยังกึศมาดอนกนุ่งเนี่ยอนุมิยะโซนนะได้เตปดาปูสุสาวปีคุณในปัสสามาสัมปุตนะตั้งปีกุนตีมุยนะคือปัญญากุนนะกุนตีปีคือวิสุทธิกุนหนึ่งกุนตีใบคือกาลนากุนนะโจดกุนตีใบให้นะขนมไทยนี่นะเรียดไรนี่นกขนมเรื่องกาลนากุนนะกุนจะหยิบโยมบานกระเลงเมื่อมื้อนะขนมกาลนานั้นกาลนายังปราทาอันดัดอโศนะอันดัดอโศประสมาสมพุทธเป็นนาได้บานตรดังหายเพลี้ยมจัดเรียๆเยอะคนจะยินยอมนะโดยคนจะนะสันตสกัดเทราลูกเมียนเทระใดกาลาเมียนนังจังนะเมียนสิกได้อันนัดอโซนะบานตราเฮยมุนนมบงสำลังเมือสัตว์โลกนะสำลังเมือเต้าวิเมนทลีกระนะพเนยนังเมือเต้าเมือเอ็มเสาเคยเย่นะพเนจรนั่งมือเคยได้เคยแต่ตรอบสมบัติเมปิดแก้วกองไปตู้โซรการเอาไว้เอาไว้ต่างออกนองลงนั่งมือเคยดาระบอหนังเตะนะจองยะตาอาระบอต่างออกนี่ไอ้ได้เจตุลีอ่ะคนจะยินยอมเว็บบังพเนจรดอกบังพเนจรจังตัวช่วยบุคคลนั่งคืออัดเงี้ยบิดชุบจมวยนั่งอาระบอต่างออกนังเฮยเรียริกในประเทศดอกปรุงมาจมรัตนีนะมรตเนี่ยตัวบานปะองประมาณเมื่อตามกระสายในตอนหาระบาดสัตว์ต่างๆนั่งเทือยังไม่ดำใบช่วยเนี่ยกาณาคนยาหยิ่งโยมเมียนสักได้กาณาดำใบช่วยสร้อยสร้องสัตว์ต่างอ้อยบานรุยพอจ่าตุกนกขนงอัตตาหิตะกุลนั่งประหิตะกุลนะเปิดได้ประสามาสัมพุทธสุนซอมบารมีประสามาสัมพุทธสมณะโกดอมคือมาพยาสังขายมุ้ยสันกามันเจ้าคนจ่าก็น่ะยังบานถึงซ้อมบารมีนึงกรุบกรอนเฮ้ยบานตราจีปัสมาสัมปุตเฮ้ยนะปรุมารตเนียเฮ้ยนี่ตรองกันไรนี่ดอยชุมฮาวท่าอัตตาเหตตะกุลปองเทือครุนปองนั่งออยคลายตุจีเนี่ยบ่อเดือดสดดอยเปิดประกอบน่ะเนี่ยบุญสังขัยก็น่ะบุญสังขัยก็น่ะตั้งออกเตียงกากึศขนมจัดก็น่ะเตียงบัญชันเบียชาน่ะเตียงตัวปุตเสียก่อขณะจังไปเตามาพยสังขายกำไรมาแสนกับขณะจังบานตราจีภาษามาสัมพุทธนักธนาขนมปัญญาทึกขณะคนจังขณะปัญญาทึกนี่ขนมจำนายนั่งคนจันอยู่บ้านสันซอมบ้านทำไมนั่งเหม็นติ๊กเต้น่ะจานนะหากโดยเฉพาะหายขนมจำนายนี่ได้จ้องบังหายประเคนคนจันหยิบโยมท้า
จีบนายในอันไหนอัดตะเหตะกุลนะจังยิ่งตาเทวครูนนั่งไอ้บ่อได้สดอัดตะเหตะกุลหนึ่งเนี่ยดอกบานบ่อได้สดจังให้ดังท้าตถาคตบานรู้กระยำอัมพีในอวิชีหายบานรู้กระยำอัมพีเนี่ยได้สร้างสร้างเตียนนั่งหายเนี่ยไอ้ใบสร้างสร้างเตียนนั่งโตตัวตีตีเนี่ยไอ้ใบไก่ชนายทัวไอ้เตียนนั่งรัชนาเตียนนั่งยมัจยมามุดยมัจยมาเนี่ยไอ้อดเมียนอำนายอดเมียนเสตีตีหายก้าวรู้พอดชาโนกิเลตันหาคือภาษามาสัมพุทธบอกบานกำจัดหายนั่งจังกึ่งหันท้าอัตตะตะกุลได้ทเวสิกได้บ่อสดอ่อยเมียนอภิสัมมาสัมพุทธดอยบ่อองไอ้นั่นคือเมียนเฮยบานเฮยดังท่าสิกได้ซอกแต่งไรเด็กการใจอย่างปีอัตตะตะกุลนั่นคือเมียนเฮยโดยเช่นนี้อัดตะตูละท่าเบียบเพื่อเปิงเงยกระตายท่าเนตตะตีอย่างไม่ก่อไม่เตือนเนี่ยไอ้งอบก็งอบเตือนเนี่ยไอ้เวตเนียอย่างไม่ก็เวตเนียเตือนเนี่ยไอ้ตกซอกอย่างน้าอย่างไม่เตือนเนี่ยไอ้อายุเวียอายุใครไอ้อย่างไม่จะมาเตือนนั่งเชื่อเรื่องบ่อนไอ้ปอนใต้สำหรับประสมาสมบูรณ์อ่อนเชียงเงยกุญแจยิ่งยมน่ะเคยท่าบ่อนบานตะตูนกผิวบ่อสดดอยเปิดประกอบดอยกาสันซอมบารมัยกรุบกรอนน่ะบานเคยท่าสิกได้สกได้การใจยมปีการซ้อมโดยขยมกนาธรรมพิมพ์เลือกลังท่าเนี่ยไอ้นาในมวยได้บานชิโรกนกกรอมลุพุทธศาสนาบานตัวตูเตียนหรือกับบานชั้นเนื้อพลายเชื่อเนื้ออาหารดอกปนัดน่ะได้ท่าบุกโกลังได้บานโฮปไฮนั่นคืออัดจินนายเด้ในอัดจินชอมเน่น่ะนกขนงจมนายในอาหารต่างอ่อนนั่งเมียนแต่บ่อได้โฮปไฮจังบ่อได้โฮปเตียนได้ซาฮานั่งไปเชิญจิตทอมรู้ก็น่ะจะทอมรู้นั่งออกจ่าก็น่ะรู้หอยนาดิมุ้ยสมาดอยน่ะสมาดอยปะโทนั่งเป็นเหมือนเมียนก็น่ะถ้าวิมุตตรู้ก็น่ะมุตรู้รู้พอจะตกน่ะก็น่ะคนจ่านั่งนี่ออกจ่าคนจ่าอย่างนี้กึศเมื่อให้ปนแท้ดอกเป็นมนุยังสอบง่ายไปอัดบานกึศเคยจังไงน่ะอัดบานกึศเคยจังท่าขมิ้นไอ้ช่างผ่องโดยประพุทธองค์ประมาณเมื่อท่าโอ้สัตว์โลกต่างหลายนั้นมีกันหลายกระหานะมีทุลีนั้นเชื่อหน้าเนื้อบางปีกมุกจึงต้องมือเคยดีมืออาหารได้ช่างนั้นอดเคยดีมันจังกุญแจขณะเรียเรียงปีเรื่องราวต่างอ่อนนั้นเคยแต่โลกามิสะก็น่าขนมโลกก็น่าก็น่าไปจอบโลกามิสะนั่งเองไปจอบคงจำนายนั่งไปปิ้งจัดมาหาต่างอ่อนนั้นกุญแจวันท้ายอาหารต่างอ่อนนั้นเป็นเมนพอดอลเอาบกโกนังบานเซมีนะบานสกอร์โฮดีนะนะตุกมโนโตมันเองยังเต้าเมียนปัญหานี่ปัญหาหนุปันใต้ทอมรู้โปลคือปะท้ออาหาโปลคือปะท้อนี่อ๋อจ้าน่ะทัวร์ยังนี่ช่างเนี่ยน่ะบ่อได้พบให้บ่อได้จังบ่อได้พบเตียนบ่อได้พบให้จังบ่อได้พบเตียนเนี่ยบางคนมันจะยึดโยมจังดังท่าทอมรู้เจรูดับภาษาได้บุคคลไหนบ่อได้พบหายนั้นสาเมื่อพลุมือเตอร์ก็น่ะน่ะบายเยอะเหมือนพลุคือมันดังดิอัดดังก็น่ะมันเงยเยอะคนจะหยิบโยมบ่ายจองดังท่าทอมรู้นั้นช่างยืมช่างโจพลุเตอร์น่ะศึกษาเรียนโซเตอร์น้องเนี่ยปะได้บาดเตอร์ดอยยูยูโตคนจะหยิบโยมหนึ่งบานตัวตัวพีปิดประกอบนวอาหาปิดประกอบในประบุศาสนาหนึ่งหายเน่โนขนงจำนายได้อัตตาอัตกุลได้ไปสามาสัมพุทธบอกบานต่อตัวโนทอมรู้ดอกปิดประกอบเน่บานโยกมองปากกาสำแดงปราบอัดเงยกระตายเตะอนัตสัตนะจองอ้อยสัตต้องรุยพดจะตกนะเมนทอมดาเน่โนมวยเทียนโนขนงเรื่องได้ปัสมาสัมพุทธบรมครูในยังเอาเจ็บปวดปวดสัตตัวกาบเชี่ยก่อคุณจ๋าขณะปีประสมาสัมพุทธีปังก่อเนาะก็น่ะมันตัวเชียกอไปนั่งไงไปนั่งสมัยทับบันดิตนั่งคือบานสมรจอภิญญาประมุ่ยหายก็น่ะอาเชเชฮาบานหายดอกเคยบ่อได้ทราบแตงไลกำปองแต่เธอพลอยจังชงอจุกินนอนคนเธอไอเกน้องน่ะจ่อมาเอาเต๋อจ่อมาเอาเต๋อสู่เกสู่จ่อสู่หลังก็ท่ากิเธอพลอยดำไปตัวนู้เปรอะน่ะตุสปอลประสามาสัมพุทธีปังกอปองหนึ่งนิมนต์มารวมเตียงสองสาวแวะแต่งลายน่ะมนต์มาจังเต้าท่านจังขยมสมมุ่ยจำนายพองบานเต้บานก็เคยนะสมัยทับดัดจีบบกโกลเดนเนี่ยเมียนรัดจังก็เอาจำนายมุ่ยได้ปีบะเทือยังเกน่ะเทือเต้าปปุตนิมนต์มาดอลนิมนต์มาดอลรวมเตียงสาวแวะนั้นสมัยทับดัดก็เกิดท่าบาอัตมาอันสมได้รึขนงกาก่อสร้างเพลานั่งอ่อยหายกับบานได้ปนใต้ดำใบกาญางกาชิรัตลานั่งอ่อยกันแต่ปรสาล้างเกลือทำไมอันเต่าทื่อได้กำลังกาย
ណាកសាងដោយកម្លាំងកាយចឹងធ្វើដូចគេដូចឯងចឹងធ្វើដូចគេដូចឯងទៅពុតមកមានណាមានតែយកខ្លួនណាខ្លួនឯងហ្នឹងបោខ្លួនណាដងខ្លួនហ្នឹងឯងណាបោបទៅឲ្យពុតរួមទាំងសាវៈទាំងឡាយណាឆ្លងនៅកន្លែងដែលមានភ័ក្រនឹងឯងហើយមានសេចក្តីប្រាថ្នាថាការឆ្លងនៃព្រះសម្មាសម្ពុទ្ធនឹងសង្សារវៈទាំងឡាយពេលណាដែលឆ្លងផុតហើយនោះជាប្រយោជន៍ដល់អាត្មាអញណាជាប្រយោជន៍ដល់អាត្មាអញហើយទទួលក្នុងការព្យាករព្រះសម្មាសម្ពុទ្ធទីបង្កនៅពេលនឹងឯងដែលឆ្លងផុតហើយព្រះអង្គព្យាករតបនេះនឹងបានត្រាស់ជាព្រះសម្មាសម្ពុទ្ធមួយអង្គណាតែទទួលបានព្យាករអញ្ចឹងហាក់បីដូចជាឃើញក្នុងការត្រាស់ដឹងនៅខាងមុខអញ្ចឹងណាគុណចាស់ណាខំបដិបត្តិគុណចាស់ញាតិញោមណាបដិបត្តិប៉ុន្តែបើក្នុងខណៈនេះសមេតបណ្ឌិតប្រាថ្នាក្នុងការបានសម្រេចនៅព្រះអរហន្តក៏បានដែរណាតែគោលបំណងព្រោះអ្វីព្រោះអាស្រ័យចង់ជួយសត្វលោកបានសម្លឹងមើលឃើញថាសត្វលោកទាំងឡាយមានសេចក្តីទុកច្រើនណាមានទូលីច្រើនណាស់ហើយដូច្នេះអាត្មាអញប្រាថ្នានូវសពញ្ញុតញ្ញាណដើម្បីជួយសត្វលោកទាំងអស់នៅក្នុងលោកនេះឲ្យរួចផុតចាកអំពីទុកណាទោះបីជារងទុក្ខវេទនាលំបាកវេទនាក្នុងការសន្សំបារមីនឹងយ៉ាងណាក៏អាត្មាអញព្រមតទួលដែរណាណាអស្ចារ្យគុណចាញ់អញ្ចឹងដូចថាទទួលនូវទុកនៅទុកលំបាកហ្នឹងវាច្រើនណាណាចារហូតរាប់សពអសង្ខ័យអញ្ចឹងដើម្បីសត្វលោកនឹងដោយកណតិគុណនឹងរបស់ពុទ្ធតាំងពីព្រះបរមពុទ្ធសាសនាមកណាអញ្ចឹងអស្ចារ្យណាមិនចឹងគាត់ចាណាចាណាអញ្ចឹងបើយើងសពថ្ងៃបើសិនថាយើងអាចកសាងជីវពុទ្ធហ្នឹងក៏អាចបានដែរឲ្យយើងឆន្ទៈមោះមុតណាណាចាឆន្ទៈមោះមុតដើម្បីប្រាថ្នានៅសពញ្ញុតញ្ញាណប៉ុន្តែនៅក្នុងការប្រាថ្នានៅសពញ្ញុតញ្ញាណវាអត់ចូលនៅក្នុងតណ្ហាទេគឺថាពុបប្រយោគដំបូងហ្នឹងអញ្ចឹងមិនមែនជាប់ទៅដោយកិលេសនៅតណ្ហាគឺដើម្បីសត្វលោកដើម្បីរួចផុតចាក់ទុករួចផុតចាក់ទុកដើម្បីរួចផុតចាក់ទុកខ្លួនឯងផងដើម្បីឲ្យពពួកសត្វទាំងឡាយហ្នឹងបានរួចផុតចាក់ទុកផងគណាសម្រាប់នាងមួយគណាហ្នឹងគុណចាស់ញាតិញោមដែលថាអីប្រាថ្នាជាពពុទ្ធឬប្រាថ្នាជាអក្សាវៈឆ្វេងស្ដាំឬក៏ប្រាថ្នាជាអ្នកផ្នែកខាងទិព្វចក្ខុឬក៏ប្រាថ្នាថាអ្នកទៅជិះទៅចុះដូចនៅអសិទ្ធិមហាសាវៈអញ្ចឹងគុណចាស់គណាហើយមិនហ្នឹងគឺមានថាជាអ្នកប្រាថ្នាជាប់ទៅដោយតណ្ហាទេណាតែការប្រាថ្នារបស់ព្រះអរហន្តទាំងឡាយគ្រប់ព្រះអង្គគឺប្រាថ្នាដើម្បីឲ្យរួចផុតចាកអំពីទុក្ខណាហើយមិនមែនប្រាថ្នាអញ្ចឹងគ្រាន់តែប្រាថ្នាបានទេណែប្រាថ្នាអញ្ចឹងវាទន្ទឹមក្នុងការធ្វើផងណាមានវិរិយៈណានៅក្នុងចិត្តនឹងជាយើងឧស្សាហ៍ហើយដូច្នេះនៅក្នុងសេចក្តីករណាតិគុណឯព្រះសម្មាសម្ពុទ្ធដែលបានគ្រប់ដល់10ហ្នឹងគុណចាញ់ញោមដោយសារឃើញសัตว์នឹងលំបាកណាគុណចាញ់ញោមសម្លឹងមើលក្នុងមួយថ្ងៃដែលយើងឃើញថាខំធ្វើការពីមួយថ្ងៃទៅមួយថ្ងៃហ្នឹងដើម្បីអីតើដើម្បីតែអាកាសនឹងឯងណាដើម្បីអីដើម្បីតតនអាហារនឹងឯងដោយសារអ្វីដោយសារតែសត្វលោកទាំងឡាយហ្នឹងវាមានធូលីក្រាស់ណាស់ណាមើលអត់សូវឃើញទេការជ្រាបនឹងជ្រាបតិចណាស់ក្នុងសន្តានចិត្តដើម្បីឲ្យយល់នូវសច្ចធម៌ពិតប្រកបគឺងាយទេគ្រាន់តែជ្រាបនឹងគ្រាន់តែអែលអញ្ចឹងទៅណាប៉ុន្តែទូលីនៅក្នុងខ្លួនប្រាណរបស់មនុស្សយើងឬក៏ថាយើងថាទូលីនៅក្នុងភ្នែកហ្នឹងដែលមើលឃើញហ្នឹងវាក្រាស់ពេកអញ្ចឹងណាយើងថាលៀងមិនងាយជ្រះទេណាដូចថាអវជាគណៈគុណចាអវជាហ្នឹងជាសំណាញ់មួយកប់ដណ្ដប់ច្រើនជាន់គឺมันអាចបើកបង្ហាញបានណាអញ្ចឹងបានថាពុទ្ធទាំងឡាយហ្នឹងគឺសន្សំបារមីឲ្យច្រើនដើម្បីជាបញ្ញាមួយនិងដើម្បីចាក់ធ្លុះនៅចាក់ធ្លុះបន្តបន្តទៅតាមនិស័យនៃបញ្ញាណាគាត់ចាគណាអញ្ចឹងពីលោកយៈហើយចាស់ខ្លាពីលោកយៈលោតមកចូលក្នុងលោកត្រធរអញ្ចឹងបញ្ញាហ្នឹងវាកាន់តែបំភ្លឺទៅដើម្បីឃើញនៅសភាវៈរបស់សត្វលោកអូសត្វលោកថាធ្លាប់អាត្មាញធ្លាប់ពីព្រះបរមពោធិសត្វអញ្ចឹងដែរ
นั่งตั้งปีประปุตอตอนอตอนบันมันตอนโดยทางกึดนครองเจ็ดนะกระนั้นเป็นเมียนใบกึดนครองเจ็ดมันจึงมีจ้าปุตเพียกอกระนั้นโดยขณีกึดนครองเจ็ดปมปุตละสองไข่กระนั้นกระนั้นดอลมันจึงมีจ้าปมบุญละสองไข่กระนั้นกระนั้นดอลตูเพียกอคือบุญบุญละสองไข่กำไรมีแสนกับกระนั้นจึงสรุปเต้าเวียมาพยาสองไข่กำไรมีแสนกับน่ะนั่งขนมยังยังเยอะแต่ขนมขนมปปุ่นสมณะโกดอมนะคุณจ้าน่ะได้บานตะตูกาบเชียกอนังพองไอพองเชียเยี่ยมนังพองไอพองเติบบานตราเชียปปุ่นน่ะน่ะนี่ปลุกปลุกไอปลุกแต่อาศัยสำลังเคยท่าสัตว์โลกมีสิ่งใดตกเปรียบไปโดยจิกุลจะหยิบโยมได้สอบทนายยังมีชีวิตรู้เน่านั่งได้บานลือลือดอยตรีจีน่ะเคยดอยพเนให้จีบุกโกลได้มีปัญญาละอน่ะสำลังเคยมนุษย์มันเองสัตว์โลกต่างอ้อยังเหมือนยี่แต่สำดาวแต่มนุษย์ที่เคยสัตว์น่าลุ่มบ่าจังนะคุณจ้าน่ะยังเคยจังยังเหมือนไอ้สองเวงน่ะสองเวงเนี่ยไอ้ในจังหวัดในจังหวัดหางท้าทั่วอ้อยกุมจะหยิบโยมการจังจิตท่อน่ะสองเวงการท่อน่ะการท่อเราเป็นน่ะในการท่อคือปรัชนาดำไม่อรุณพจน์ตกน่ะน่ะปนท้ายสำหรับปุโรหิตสัตว์หรือก็ในเนี่ยปุโรหิตเนี่ยโดยซาเคยจังไออันัดสัตว์โลกอ่ะสังเวยสัตว์โลกนะตาอาตมาอังกูเทออย่างนั้นดำใบช่วยสัตว์โลกแต่งหลายออยรุ่ยพดจามปีตกนะจังมีนปัฒนาปัฒนาจะบุปผลยังไงนะจะปดดำใบเรียบจำในกาลพิเอกาลพิเอทายยังไงปดกันยันนะนะจ้ะนะไปปรักจังเต๋อบันบ้าดำใบกาลนาติคนดอลปุปุสัตว์ต่างหลายเช่นอุติหอมุ้ยได้เตะตรงตนหนึ่งสัตย์ไทยใบเนี่ยนครนกาวสุปีกาวสุปีนั่งจังก่อนเมียนกกระดาสัตย์ไทยชมกกระดารามไอ้หนึ่งโคสกะสัตย์ไทยชมโคสโคสโคสตารามไอ้หนึ่งมกกระดาสัตย์ไทยโคสกะสัตย์ไทยกกระดาสัตย์ไทยปารวาระกะสัตย์ไทยปาชมปารวารามจังเปิดได้พระองค์นิมนต์ទៅโคสิตารามจ้ะพระองค์តែងតែនិមន្តដល់បណ្ដានៅក្នុងភូមិគ្រឹះរបស់โคสิตารามโคสកសិទ្ធិនឹងបណ្ដាហ្នឹងដើម្បីអនុគ្រោះណាកណាំចា៎នឹងដោយសារចំណាយលុយច្រើនគាត់ចា៎ចង់វត្តមួយមួយហ្នឹងចំណាយលុយច្រើនណាណាហើយវត្តនៅក្នុងវត្តហ្នឹងដូចជាមើលក្នុងតាមសាច់កសែនៃរឿងរ៉ាវហ្នឹងអញ្ចឹងអត់មានអ្នកគ្រប់គងអីទេគឺសទ្ធិហ្នឹងគឺខ្លាំងហ្មងគាត់ទម្រាបគឺ500ទៅទេស500ទៅទេសហ្នឹងគឺដើម្បីជួយនឹងខាងនឹងចង្ហាន់បណ្ឌបាទដែលយើងហៅខាងអាណាចក្រគេហៅថាគ្រឿងឧបភោគបរិភោគណាគឺកណាមចាណ៎អញ្ចឹងតាំងពីភេសជ្ជៈអីអីអញ្ចឹងទៅចង់ទៅ500ទៅទេស5ដើម្បីគ្រប់គងមែនតែនហ្មងអញ្ចឹងបងអាពេលដែលព្រឹកពេលព្រឹកអនុគ្រោះដូចជាម្ចាស់វត្តម្ចាស់អីអញ្ចឹងទៅឬក៏នេះមានឧបនិស័យហ្នឹងគឺពេលដែលបន្ទបាទហ្នឹងពេលព្រលឹមឡើងណានឹងជួការទៅខ្លះពេលទៅបន្ទបានមានឧបនិស័យទៅបន្ទបាទហើយបានត្រាស់ដឹងធម៌នឹងដូចជាសរអំពតថាបាសអត់ដែលមានដែលព្រះអង្គប្រមើមើឧបនិស័យចិត្តភ្លឺអញ្ចឹងទៅអញ្ចឹងអាចសម្រេចនៅក្នុងសោតានឹងអញ្ចឹងទៅដល់និមន្តទៅដល់ភូមិគ្រឹះរបស់សរអំពតថាបាសហ្នឹងអញ្ចឹងទៅទទួលនឹងទៅដល់មាត់ទ្វារផ្ទះអញ្ចឹងទៅអញ្ចឹងក៏ទទួលបាទអំពីព្រះមេវិភាកអញ្ចឹងទៅអញ្ចឹងនិមន្តយាងចូលណាយាងចូលក្នុងផ្ទះណាណាអញ្ចឹងទៅដាក់បាទអីផត់តានមោទនីបានសម័យសោតាណាអញ្ចឹងវាបានពីបាននិមន្តបិណ្ឌបាទអនុគ្រោះអញ្ចឹងផងបានគេបានបន់នឹងផងហើយបានសម្រេចនៅក្នុងគុណធម៌ឋានៈសោតានឹងផងនឹងដែលជាធម្មរុះឬក៏ហៅថាវិមុតតរុះដែលរួចផុតចាក់ទុកអញ្ចឹងទោះបីថាកម្រិតសោតាមិនទាន់បានរួចផុតចាក់ទុកជាកម្រិតទី1អរិយបុគ្គលទី1ក៏ដោយប៉ុន្តែអាចចម្រើននឹងចម្រើនពី
ពីឋានៈទី1កូនចាកណាមចានារីបុគ្គលឋានៈទី1នឹងចម្រើនពីទី1ទៅទី2ចម្រើនពីទី2ទៅទី3ចម្រើនពីទី3ទៅទី4និងរហូតដល់អរហត្តផលជាអសិក្ខបុគ្គលនឹងអញ្ចឹងអឺខ្លាំងខ្លាណាស់ណាអញ្ចឹងកណាជួបប៉ុណ្ណឹងដើម្បីកូនចាស់បន្តទៀតកណាកណានេះកណាសាទុនេះក្នុងចំណែកដែលចង់បង្ហាញថាព្រះសម្មាសម្ពុទ្ធព្រះអង្គមាននៅករណាតិគុណណាកណាដល់សត្វលោកហើយគុណចាស់ញាតិញោមយើងគិតដោយសារឃើញក្នុងចំណែកហ្នឹងដែលគុណចាស់លើកឡើងថាពពន់ហេបណ្ឌបាបតัญចៈណាសាយនហេធម្មទេសនាណាបតោសេវិខោអវតាងអធរតេទេវបញ្ហានាងផពីភពោវិលោកណាំងកណាដែលថាពេលព្រឹកនឹងព្រះអង្គបណ្ឌិបាតព្រោះអាស្រ័យអនិច្ចសត្វលោកចង់ជួយសត្វលោកកណាហើយព្រះអង្គសំដែងនូវវធទេសនាដើម្បីឲ្យសត្វលោករួចផុតចាកទុក្ខណាហើយព្រះអង្គផ្ដល់នូវអវាទរួមទាំងកដាលទីភ្លឺអីហ្នឹងទីភ្លឺប្រមាណមើលកណាប្រមាណមើលឧបនិស្ស័យសត្វលោកទាំងឡាយតើតថាគតគួរទៅប្រោសអ្នកណាគួរទៅជួយអ្នកណាឬក៏ត្រូវឲ្យសាវកត្រូវទៅប្រោសអញ្ចឹងណានេះក្នុងចំណាយនេះចង់បង្ហាញថាព្រះសម្មាសម្ពុទ្ធព្រះអង្គមាននូវករណាតិគុណណាណាមានសេចក្តីអណិតអសូរដល់សត្វលោកណាដើម្បីឲ្យសត្វលោកនឹងរួចផុតចាកទុក្ខវាមិនខុសអំពីគុណណែអំពីញាតិញោមទាំងឡាយដែលមានកូនប្រុសស្រីឯណាដែលមានកូនប្រុសស្រីទាំងឡាយមានសាច់ញាតិទាំងឡាយនៅក្នុងចង្កោមនៃគ្រួសារមួយអញ្ចឹងកូននឹងធ្វើអាក្រក់ក្តីយ៉ាងម៉េចយ៉ាងម៉ាក្តីដឹងថាកូននឹងវាមិនល្អក្តីប៉ុន្តែមាតាបិតាវានៅតែស្រឡាញ់កូននឹងអញ្ចឹងនឹងចង់បង្ហាញថាមានសេចក្តីករណាចង់ជួយប្រៀបបីដូចជារឿងភិក្ខុទេវតនអញ្ចឹងណាមានចិត្តព្យាបាទនឹងដើម្បីធ្វើឃាតនៃព្រះសម្មាសម្ពុទ្ធរហូតប៉ុន្តែការងារនឹងវាអត់បានសម្រេចទេណាមានចិត្តធ្វើព្យាបាទព្យាយាមហើយព្យាយាមទៀតព្យាយាមអត់ចប់អត់ហើយទេណាអានឹងប៉ុន្តែពពុទ្ធមិនដែលមានសេចក្តីថ្នាំងថ្នាក់ជាមួយនឹងភិក្ខុទេវតតឡើយព្រោះហេតុអ្វីកុំចាញ់ញោមព្រោះតែហេតុតែករណាតិគុណអាណិតចង់ជួយភិក្ខុទេវតនឹងឲ្យរួចផុតចាកទុកណាណែមើលគុណចាស់មើលតែអស់ចាស់យ៉ាងណាយ៉ាងណាវិញសម្រាប់គុណចាស់ញាតិញោមដែលយើងមានជីវិតរស់នៅសពថ្ងៃឯណាដែលយើងបានសម្លឹងឃើញទាំងសត្វណាសត្វណាក៏ដោយជនជាតិណាក៏ដោយដែលយើងឃើញថាគេនឹងមានសេចក្តីលំបាកនឹងឬក៏ថាអវយវៈនឹងវាមិនគ្រប់គ្រាន់ឬពីអវយវៈនឹងពិការដោយហេតុឯណានេះមួយដែលយើងឃើញយើងទៅយើងសង្វេគសម្រាប់ជីវិតនេះវាគិតមិនផុតទេគុណចាស់ញោមមិនថាខ្ញុំកណាគុណចាស់ឬក៏ញាតញោមទាំងឡាយទេណារឿងការកើតស្លាប់កើតស្លាប់នោះវាគិតមិនផុតអំពីរឿងអវយវៈពិការទេអត់ងាយគិតផុតទេបើប្រសិនណាយើងមិនទាន់បានពាល់ត្រូវនៅប្រណិពានទេមិនទាន់បានដល់នៅចំណែកនៃព្រះអរហន្តទេគឺភាពទាំងឡាយនៅតែកើតភាពទាំងឡាយនៅតែកើតឡើងដល់សត្វលោកទាំងអស់ពេលដែលយើងឃើញចឹងសង្វេគណាណាអ្នកខ្លះទៅដាច់ដាយទាំងពីរទៅអ្នកខ្លះទៅដាច់ជើងទាំងពីរទៅអ្នកខ្លះទៅពិការភ្នែកទៅអ្នកខ្លះទៅគោទៅមើលគុណចាញ់ញាតញោមមើលអាហ្នឹងដោយសារអីមិនព្រោះអាស្រ័យនៅកិលេសហ្នឹងធ្វើបាបគុណចាណាធ្វើបាបមកចូលទន្ទ្រានធ្វើបាបឲ្យយើងទុកតោមនិញគ្រប់បែបយ៉ាងទាំងអស់គុណចាស់ញាតិញោមដែលយើងមានភ្នែកល្អដែលមានត្រចៀកល្អមានអវយវៈល្អសម្លឹងឃើញនៅសត្វលោកកំពុងតែរងទុក្ខវេទនាអញ្ចឹងយើងមានសេចក្តីតក់ស្លុតណាបើយើងមានសេចក្តីតក់ស្លុតអញ្ចឹងយើងគូនាំគ្នាសាងនៅទុនសម្រាប់ជីវិតយើងណាកុំឲ្យកើតទៅជាតិណាទៅថ្ងៃខាងមុខទៅនឹងកុំឲ្យវាទុក្ខលំបាកពេកណាកុំឲ្យវាវេទនាពេកណាឃើញទិដ្ឋភាពបែបហ្នឹងយើងសង្វេគណាយើងខ្លាចណាយើងភ័យណាយើងព្រួយណាយើងតក់ស្លុតណាព្រោះអាស្រ័យឃើញអំពីទង្វើកម្មសត្វទាំងឡាយមានវិបលាស់ផ្សេងគ្នាមានអ្នកក្រផងមានអ្នកមានផងមានអ្នកល្អផងមានអ្នកអាក្រក់ផងមានអ្នកសផងមានអ្នកខ្មៅផងព្រោះអាហេតុអ្វីបច្ច័យផ្ដល់មកវាមិនដូចគ្នាណាជាងកាដូចអ្នកខ្លះស្វត់ដៃស្វត់ជើងហ្នឹងប៉ុន្តែបុណ្យវាឧបធម្មដែរកាត់ជាមនុស្សដែរប៉ុន្តែឧបធម្មហ្នឹងបុណ្យហ្នឹងវាមកវាអត់គ្រប់គ្រប់ព្រោះថាអវយវៈតូចធំហ្នឹងអញ្ចឹងខ្លះទៅបានបើស្វត់ដៃស្វត់ជើងអញ្ចឹងណាណាខ្លះទៅកថ្លង់ខ្លះទៅ
คลาเตอร์วีบัดบองนั่งอ้อมองใบเวียอยู่เวียนั่งคือด่ารัวจมองกระนำจ้ะน่ะจังวีตกเวทีนี้นั่งวีนกนงบดดักกะฮาวท่ายังปราเปียปัจจุบันฮาวท่าไลฟ์ไซคอลท่าวัดดักในชีวิตกระนำจ้ะเบิร์ดถ้าดับไปยังปุตสัสซาท่าวัดดักน่ะไลฟ์ไซคอลน่ะกระนำวัดดักในชีวิตดักชีวิตกระนำถ้าเป็นเพื่อต่อละโฮดกระนำจ้ะน่ะอัตเพียบมวยเจ้าดับไปปุ่นในโรคปุ่นปลายติดกันแต่เวทีนี้กระนำน่ะเด็กปุ่นโซลกาเองดาซีอาร์มอลรบปะดิโกลนะกระนำรบปะดิโกลกินนั่งตัดตามจิ้งจกตัดตามกลายกิจจรวมจรวมเองนะคือการปีกลายรบอัดล้อนะปีสลับปีไอไอจังเต้าจังวิจัดตึงจังนั่งวิจัดตึงจังกรรมจังบันท่าขณะคุณจ้าหนังยืนโยมโอนต่อหนังเตาสางหนังสุดเดลอ๋อได้บ่อมีนกะนาติกุลหนังบอนซอลนมรดกโทต่างอ๋อหนังกุชราวนะหนังเจ็บปวดอวานหนังดำใบประซองหนังจีเนียจีเนียตรอตรงหนังจองกรองฮาตาสังกิจเนียสังกิจเนียหนังปีปฐมสังกิจเนียเราโหดหมกดอลประซองยืดสอบไงจีสมัติซองซองซอนหมดหนังช่วยตรอตรงมันต่อช่วยสาวเชียวจังดอยกะไลคลาจังสาวเชียวยุลหนังยุลบานปีดับปรามชนามมุนปีมาเพยชนามมุนนังยุลตัดเปลประตอประตัวประโหดตัดดอลระยะเปลอะเรานั่งน่ะบุมาเพยภาษามาเพยปรามภาษาจังเต้าจังกาช่วยยุลโทได้จุ่มเราจุ่มเราน่ะจังแกเมนฮาวท่าสวายยุลเลยแกฮาวท่าช่วยยุลอันไหนท่ายุลจุ่มเราหนุกน้องโลกกฎระโทกันนะได้ยึดโทกุมปูกุมปูละกันนะได้ยึงท่าสวายสวายโรคสวายนั่งกว่าสวายโรคโกสวายโรคกบัดสวายโรคใส่ใส่ขังกราวนั่งวิ่งจุ่มเราเว้ยอันนั้นนั่งซอจึงโบ้สระไองอสวายน่ะมวยโชจึงโบ้สระไองโชจึงโบ้กันน่ะนั่งช่วยยุลนั่งช่วยยุลกันน่ะนั่งช่วยยุบันนั่งช่วยยุลนกน้องหักตึงเยอะนกน้องหักระเตยุบุจเราหายบิมเป็นจิงคอปฏิบัติมาหนึ่งปฏิบัติจะโดยท่านยึดโยมคลาจึงจุดจัดข้างสมาธิจังเต้อวิปัสสนาจังเต้อหนึ่งตัดตามเจียไซครูนะครูคลาประหัตข้างคลาเต้อบิมียนนกนกกรรมฐานต่ออเมสายสับคลาจึงจุดจัดข้างสมาข้างสมถะจังเต้อคลังวิปัสสนาจังเต้อหนึ่งข้างไอซิมเซนจังติดเต้อจังตัดตามเจียไซนะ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 นี่คือขนมเรื่องจำในกรณากุลนะคุณจ่าหยิ่งโยมนะได้ยังจังหวะหันท่านกขนมปุตตะกุลคุณจ่านะนกขนมปุตตะกุลนั้นได้คุณจ่าหยิ่งโยมได้ยังแต่แต่โซ่โดยแต่เป๊ะสาวนะนะแต่เป๊ะสาวเป๊ะกวีอารหังสมาสัมปุทโววิจิจรณสามปนาสกต้าโลกวิตูนะอนุตรอปริสติยามสารเทสัทธาเทวมนุสานังปุตโวเป๊ะกวีนะนกขนงจำนายนั่งปนตานกขนงกาลนาติกุลในกำปองเย่นะกาลนาติกุลได้ยังกำปองเย่คือยังพัดดาวตีมวยปอดสัตยามสารเทศตีปีสัทธาตีบมุสานังนาตีใบปุถโธตีบุญแพะกวีนั่นจังนกขนงปุตปุตตะกุลนั่งนกขนงเตะเปะซาวนั่งคือยังโยบุญนะได้ยังสังครุโจนกขนงกาลนาติกุลนะปริสติยามสารเทมุ้ยสัทธาเตบุนุสานังมุ้ยปุถโธมุ้ยหนึ่งแพะกเวมุ้ยขณะแตงบุญนั่งได้ยังสกุลโจลของน้องกาลนาติกุลให้ไอ้บ้านจะยังในรอบขนมจมในปนเนมปองแตงบุญนั่งยังสกุลโจลของน้องกาลนาติกุลวิปรู้ไอ้ปริสติยามสารเทปองจีเนียสารเทตูนเมียนเอาบาระได้ได้อุปนิสัยดานเมียนอุปนิสัยกูนังไอตูนเมียนบ้านจังบ้านท่าประสมาสัมพุทธบ้องบ้านจำนายเดี๋ยวขนมอัตตาเหตตะกุลได้ตราดังเราใส่จะท่อเชียบฉบับดอยบ้องไอเพื่อรุ่นไออ้อยบ่อระสดเฮยน่ะเป็นเลยบางคนบ่อระสดเฮยดักนอมดังไรนี่สารไทยกุนยันโยเจ้าเดี๋ยวขนมนั่งสมได้แต่บัวรอเจ้าในรีเวง
กันนะนรีก็ก็สังครูโจลขนมเป็ดนั่งได้กุญแจกันนะอันอันเมียนตาอุ้งปอดสัตย์แต่มาซาทิ้งยีบาร์ห์เมนเน่กันนะเมนจังยีท้าอุ้งตาบาร์ห์ให้สตรายอันยีเมนเมนจังยีจังจีโกลมวยกันนะกรณ์จีเลิกเมาบอกโกลได้บานตรัดังจีบปุ๊ดจีบบาร์ห์ยังไงกุญแจกันนะกันนะนี่ต้องจำนายนั่งกุญแจยุบปุ๊ดปองจีนยีสาระไทยบานท้าปองจีเนี้ยจีเนี้ยดำรังบอบอนูบอนูระเตะกุญแจจีจีเนี้ยดักนอมมุกดักนอมมุกโดยสายบานดังท่าเพลานี้จีเพลาสู้เพลานี้จีเพลาหนุ่มบ้าเนี่ยดังท่าเพลานี้จีเพลาซอกเพลานี้จีเพลาเวตันเน่เพลาตุกเพลาหนุ่มจังปองบังฮายปราบเยิ้งนอมเยิ้งอ้อยเยิ้งนอมเนี่ยดาเตอร์ปนท้ายก็มันประกอบท้าสัตว์ต่างลายนั่งดาวตามปองต่างออกได้น่ะเมียนเนี่ยคลาโต้กิตาไอ้กิมเป็นจัดได้กิดาวเพลานี่ให้เมียนโดยเจี๋ยหรือนายครูนายเกาหลีตะจังก็มั้งจ้าครูครูสัญชัยครูสัญชัยก็น่ะครูสัญชัยจิกาโต้อันคลาอันจิกาดูท่าคลาคลาเกี่ยน่ะก็จิครูมวยได้กุศลชราเนาะก็น่ะจังได้ได้เปรียบใส่บทน้องเปรียมหามกุเลียนได้น้องเปรียบเพียจั่วก็น่ะได้เจนเมาน่ะเจนน่ะเจนเมาส์ดับเปรียบสิจิโน่ก็น่ะมาสมรัยโทให้สอตาน่ะให้น้อมมัดเพียเตียน่ะมัดเพียน่ะมัดเพียกุนซะเปรียบใส่บทเปรียบเพียจั่วใส่บทนั่งบานตรัสดังโทต้องหาครูเตียนครูสังเจยอัดเมาได้ทานจิกาต้องจิครูมวยใบน้องน้องดับบอลจังอ่ะก็น่ะจังดับเปรียบเมาต้องคลายอ่อนน่ะจิกาวีอาเครื่องเศร้ามองของจัดยืนนั่งดำนาอำนวยคลุนไอ้นั่นทลอบจีครูมวยลบใบลบบ้านเนี่ยโจมาโจโจจีมวยเกย์มันกาดจังสกจัดนะสกจัดมันเมาไอ้กันนะกันนะจังใบซาเครื่องเศร้ามองของจัดนั่งเบื่ออัดเบื่ออัดตมเละเนี่ยอัดเทะเมียนเนี่ยนะกันนะอัดปรมตมเละเมียนเนี่ยเจ้าเลยอังอังครูไงได้อะครูตอนเอากรอบไปยังไงจ้ะกินจังกุมจังตอนเอากรอบต้องกระทำไอ้นั่งอ่อนอันนั้นจึงตมลาเมียนเนี่ยครูไอ้นั่งกันได้ขบูเตียดังไงนะพวกบาปครูไอ้ดอกจมจอบเมียนนะในครูสิงเจนั้นสลับครูอาศัยแต่รู้เมียนเนี่ยนั่งไงนะเมียนเนี่ยมาโจลดอกขนมครูนสำหรับครูสิงเจนั้นกูเชื่อมสลับเต่าเนี่ยเรื่องนั้นเนี่ยกุญแจยินดีอย่างนั้นสำหรับการรุ่นเอาสกุญแจยินยมก็โดยคณีจังนะแต่อันทรอบจ้าอธิการอ้อยอันทรอบครูโซดอ้อยทรอบเมียนนุตูนิตีนี่เจ้ามวยนุขนมไตรดีชกายยังไม่จะมาขนมไตรซองยังไม่จะมาดอกเปิลอ้อยอันมาเธอจังจังอันเธอที่อันนั้นหาท่าเมียนเมียนเนี่ยหายเมียนเนี่ยการตัดดอกคลังลังคลังลังเมียนเนี่ยนั่งไอ้ได้สำหรับครูไอ้โดยจะครูสิงเจก็ยังได้นะเมื่อบอกมโนโตมันยังอย่างนะหากโดยเฉพาะปปุตปองจีนเลยสาระไทยจีนเนี้ยจีนเนี้ยบอเซจีนเนี้ยบอเตะนั่งนะบอเตะนอมเต่าตายบุกโกเลนาในมวยดาตามหรือมันดาตามลูกจีเรื่องบอกในไอ้ปนแต่เพลาได้ปปุตปองปังหายคือปังหายเฮ้ยปลัวใส่ไอ้เนี่ยกาณาติกุลเนี่ยก็น่ะจังเอาสัตว์ต่างลายนั่งดาวขนมเพลาหล่อจังเอาสัตว์ต่างลายดาวขนมเพลาสู้จังเอาสัตว์ต่างลายดาวฉับดอกกูดาวมันจังเอาสัตว์ต่างลายดาวตัวช่วยดาวตัวสนามจังชุ่มเจชุ่มโจหายกลุ่นไอ้นั่งกรอดอกกูดาวเลยจังเนื้อซาเราทิ้งคือดำใบบอเซเอาดอกกูดาวเอาฉับดอกกูดาวดำใบเอายื่นเพื่อดำนาเต้าจีฮัลโหลเราแต่หนังเต้าบานดอกด้วยบ่มนองบนใต้เนี่ยคล้ามันปลอมจังเอ๋น่ะใบจะครูนไอ้ยังดาวตามให้ดูครูสิงเจยังยังคลางได้ยังกรอนบาได้ยังเมียนโกนเซอร์รอบรวยเนี่ยได้โกนเซอร์นั่งโดยจีปีร้อยปีร้อยปีร้อยห้าสิบเนี่ยปีร้อยจุกโกนเซอร์สไลบอดกุญจาเนี่ยได้มาตามนายปรำรวยปีร้อยห้าปีร้อยห้ามาเนี่ยเตียนนะจังจราอินให้ดอกโกนเซอร์นะเนี่ยตามเปรียสไลบอดน้องมวยเต้าให้เนี่ยคางคางเปรียมุกเลนนึงปีร้อยห้าปีร้อยห้าเดี๋ยวต้องจังวิจังอ๋อนะคุณจ้ะนะจังอ๋อจังครูสิงเจนึงเวทาเวปบ่าจัดเลยเจนขนมกับปีทำมาอ๋อไปแหลกอุดเชียมนั่นคือกุนซ้ำจิงมาอ๋อหมองโอ้ก็เปลือกอุดเชียมจิงมาอ๋อหมองน่ะจิงมาอ๋อจังจังมันอุดเชียมนะก็น่ะโดยจะกลุ่มมวยโดยท่าจะกลุ่มมวยแบบใบพนัยคางศาสนาเปรียมนะแบบจิงมาอ๋อลิงมาอุดเชียมหมองน่ะอันนี้อันนี้ยังยัยท่ามีนี่ฮังดอลกุมปูเลยน่ะดอลนั่งจังบันท่าปปุ๊ดคือปองเมียนกะราติกุนโดยจีอุรุเบลสกัสปะไอ้นั่งเมียนเนียได้เมียนเนียได้ท่า
บุพุทธเหมือนจิเปรอหอนอันจิเปรอหอนกระเจ้าพระองค์ปลาปาเดหารถนั่งรบรบปอนรบปอนปาเดหากระปัตย์พระองค์โดยท่ากาปีตรัสดังตัวบอกอันเมียนขณีอันเมียนตอนเมียนสามวิอาจังปลาปลารถนั่งพองปลาอวาดนั่งพองบุโจลติดตามพลอยเจ็ดนะกระจังปลาปีนั่งกิฮาวมาปัจจุบันฮาวท่าวิมาจิกาปราธาอำนาจเป็นโมพดมนะเจ้าพระองค์ถือโบกอันเมียนซ้อนนะบันปราจังให้บุกไปโคให้บุกคนไอ้ตีดจีเอเฮอุปสรรคตีอาตีดจังการนานั่งวิทเวทเวดองเช้านะน่ะปรารถนังพ้องช่วยสัตว์โลกนังพ้องหรือจะอุรุเวลกาสปะนั่งให้ปราเนาะอวานนังพ้องจิมเนฮัดดังนังพ้องได้ได้บานปีศาจพญโยตินีนั่นนะให้นั่งบานหายตรอมบุจเอหุเอหุปสัมปติทานะโจมอจิบขุโจมาบานบรวาจาบานพระองค์ตุมเลนนูพระอุปสัมปตินังตุมเลอำนาจพระศาสนานะนะนังบานบรวาจานั้นคือจับดาวมีกำลังจังบานพระองค์อนุญาตจีญาติจะตติกรรมวิจารำใบอ้อยภิกขุต้องอ่อนนั้นคืออายอุปสัมปติบานปีมนุษย์ต่างหลายได้ได้หมดปีติดเซิงเซิงนังปีจุดบอดเซิงเซิงนั้นชาญนะจังเต้าอ้อยปัปปิจิอุปสัมปตินะกันนะสมต่อที่กันนะกันนะนี่เรื่องยังเลือกลางปีกาณาติกุลนะได้ป้องจินเยสาระไทยนะดักนอมซัดนอมซัดอ้อยดาตามป้องนะอ้อยรุ่ยพอจัดตุกปลัวสายกาณาคุณใจโยมนะนี่ได้สายมุนดมบงพระองค์เมียนอัตตสุทธิหายมันจังคุณยาขณะมันต่อมาพระองค์เมียนโนปะสุทธิกระทั่วเนี่ยดตีไอบอระสดกลุ่นไอบอระสดทั่วเนี่ยดตีไอบอระสดเมียนนักลุ่นไอมันบอระสดหายบาดเจ็บทั่วกี่บอระสดตีขณะเราอุมาตดุกุญจะให้ขยมกนาจังลือทาพระองค์เซิงกุญจับเซิงแต่ถ้ายังยัยโทยังสำนายโทดมไอเอาคุณจะหยิบโยมได้เนี่ยสนับนังท่าเอาบ่อเดือดสดบรรทัดครูนไอ้พรมถวยบ่อเดือดสดดีนังเกมเป็นหาวทักครูนไอ้จีอัตตะสดที่ดีหรือกระทาทวนเนี่ยตะเตยเนี่ยบ่อเดือดสดครูนไอ้นั้นเกลี่ยปิงครูนจึงเติมนะเอาได้ฮะเดี๋ยวเช่นเนี้ยเรามุ่งหนุนบ่งคืออัตตะสดที่ครูนไอ้บ่อเดือดสดนะปนท้ายนกขนงคณะนี่เหม็นทักขยมคณะทำแบบกรุบอองจีประซองนึงบ่อเดือดสดนึงดูจีประอารหันเหม็นนี่นะคุณจันยมเวียนเอาเกล้าได้คะแนนปนท้ายนกขนงจำนายมุ้ยได้คุณจันยินยมได้ยังสกอลครูนไอ้ท้าอาธรรมะนึงเหม็นเกล้านึงกระหรือกระสดางอาธรรมะนึงเหม็นโตสะโมหะเรียกแก่เหม็นเนี่ยติดเทอุปาเตียนนึงประมาณนกขนงชัดนะยังดังจังนะคุณจันคือยังเหม็นโดยคะแนนได้กรณ์แต่เปิดการนั่งยังกำหนดดังโดยคะแนนให้โตนั่งจะอาสมดายจึงตัดตามสังตัดตามบุคคลก็น่ะน่ะจึงตัดตามก็หาตัดตามเทศนาเกียรมณีให้นั่งบททางเกียรมณีได้สาการสมได้มุติจินจะได้การทุกกรรมก็น่ะก็น่ะจึงยึดดังจึงยึดดังเผาดำใบก็มาอุทาหยิบโยมคล้าโลกตรอบบาทก็ทายได้บาทเวงน่ะจึงตรอบบาทนั่งเวทตรอบโตนั่งไงเวนทาตรอบได้บาทนั่งได้บาทมาได้โตไปโลกสมได้ติดตามบิโคซองพองเขียนนั่งได้ติดตามซองนั่งพองได้น่ะจึงได้ทานขนมบาทซองกินใส่เนื้อจึงติดตามซองมันซองขันน้ำซองก็ด่าซองกังจงดับใบรูจินจะบาดกันนะสุกนะนี่ขนมจำนายนี่จังยี่ท่าบาอัตตสุทธิหายเนี่ยดตีก็เจี๊ยบประสุทธิได้นะครูนไอบอระสุทธิเนี่ยดตีก็บอระสุทธิ์นะให้ดอตยังท่าเมียนศึกได้การนาจิมพุเนี่ยดตีครูนไอนั่งก็เมียนศึกได้การนายังจะกลุ่มเย่แต่ปราบเกตาเนี่ยกุญจานี่หรือเงียบโยมนี่เมียนศึกได้การนาจิมพุเนี่ยนี่จิมพุมันดูสารเตอร์บายจะครูนไออันเมียนศึกได้การนาอันนั้นเฮาท้าเบี้ยเหมือนเมียนจิละกันนะบายอัตตสุทธิหนึ่งประสุทธิเตนะแต่สำหรับปุ๊บคือปองบ้านนะบ้านเทวห้าดอยสะอาดคือเมียนอัตตาอัตตะกุลพ้องประอัตตะกุลพ้องอัตตสุทธิพ้องประสุทธิพ้องอันนี้จังมาทำไปดาวนะเทวเอาสัตว์ต่างหลายนั่งรู้พอดจามปีตุกให้เดี๋ยวจะให้บ้านจ้องบังหันท้าสัตถาปริสัตย์แม่สารไทยปองจินีสารไทยดับนอมยังเอายังดาตามนะเอายังบารุยพจาตุกจ้องบังหันตาเพลาเน่เพลาละอ้อนะนะเพลานี่ประสาหน้าเมียนใบพองเมียนตึกพองเมียนเอาไว้เอาไว้กรุบย่างสำหรับบ่อเดือพบเนี่ยไอ้ดาตามเพลานี่เตอร์ก่อนแต่สำหรับมนุษย์มวยจำนวนคละได้เมียนทุลีกระ
ดอยตอนฮะกิเลสบังบัดอัดดาวตามดีโดยเลิกอุติหอขังดาวมันนั่งเจียวติหอสนับให้ดอกตาปอดสัตยามิสาดอกเป็นสัทธาเตวุนุสานังบ้องเชี่ยวศาสดาจ่ามันจึงกุญแจเลือดเตวดาดำมันดูแต่งลายบ่เชี่ยวศาสดาจ่าในเตวดาดำมันดูแต่งลายจังตาบ่ครูนจีครูจังดักนอมเสนังไอเถื่อกระรือมันจังเต้าเถื่อละอ่อกันนะดักนอมเสนังไอเถื่อละอ่อท่านเอยังจีขมิ้งเต้าเลิกได้สัมเปียมนุจ่าจึงยังจีขมิ้งเต้าเอาลุ่มต้นนะยังจีโกนยังเต้าใต้กรุบเมียดาไปดายังจีโอนเต้าใต้กรุบเรียมฉบองมันจังกุญแจยังห่อยังจีบจีนุเรียยังเต้าใต้กรุบนอเปรฮริชีนะเนี่ยเด็กกรุบโกรงจังนะไอ้เนี่ยนาเมียนกุนสกได้ล้อยังเต้าแต่อ้อยดำไล่บกโกนหนึ่งหากได้ชนิดหายสัตธาเตวเวมนุษย์สานังประองเชี่ยศาสนาจานในเตวราบังหันปรับสัตว์โลกต่างไล่ไอ้บานดังไอ้บานยลเนี่ยบังหันจังปลุยการเทวนาพีระเวกไก่ปบกีระเวกไก่ปนเน่จ้องบางหันท่าดำใบอ้อยมนุษย์แตงไลรูนาบ้านสิกรายสกรุพจัตุกนังไอนาจูรุบันังกุญแจนะจังออปกุลกุญแจงานบนเนื้อแต่บ้านเบาสไลจิจราอันเตะโต๊ะตัวหนึ่งกะอรนาติกุลจังการบิทีสมเลงประตูปวดสมปมเฮกะโจมกดอลตีมจับนั่งหมดดอลละมอมจังไงนี้กำปองตายสันตเนียปิโรนั่งปิโรเตะตรงตรงนั่งกะรณาติกลจังการบิทีสมเลยพุทโธปอดสมปูมีจังไงนี้ธรรมเพียบขยมการสันตสกัดเทราหิเฮนั่งกุญแจไงบนเนื้อนั่งเตียงปีปองนั่งสมได้ทัวใจจูนดอลยิ่งโยมการกุญแจยิ่งโยมปวดบอดสัตว์ซ้อมตัวตามไปเลี้ยสมกราบถวายมังกรเลี้ยนั่งจำรานปอดเลี้ย